ละนอ แล้วอำทำเอ้ยแก้มอ้ายอำทำ ตาคำซ่อนแล คันบ่มักอ้ายแน่บ่ลำซ้ำ โอ้ยละนอ ละนวลเอ้ย ละแม่นว่านอนายคันสาธุเด้อบุญสวง ขอกราบไหว้องค์พระธาตุอันศักดิ์สิทธิ์ ขอประนมมือนบใจหัวเขานี่ อย่านั่นละอย่าให้มีกำต้อง ตัวฉันคือว่าผู้ข้าขอเกล่าวเรื่องสิลำให้เพิ่นฟัง บุญสวงนางสิเริ่มมาแต่ครั้งสร้างก่อพระเจดีย์ มีบ่อนใดมันผิดบ่ถูกตามคำเว้า เทื่อว่าฉันเดาดนวนไปบ่ถูกซอง เด้อชายเด้อเว้าบ่ถูกตามข้องผิดไปบ้างเล็กน้อย อภัยให้แก่ฉัน สาวบุญสวงสิเว้ามาแต่ครั้งจนถึงพระธาตุลมมีอยู่หลายสมัย เด้อชายเด้อกะแลผู้ใดมาสร้างตำนานมาอ้างประวัติอื่นแต่ก่อนบ่อนแต่กกแต่เขาเขาสร้างจังใด ถ้าหมู่เว้าบ่ได้ฉันสิไล่ตามเห็น ธาตุพนมเป็นที่เจดีย์สูง หมู่คนเที่ยวไหว้เป็นสายใจรักมันไปสำคัญยาวนาน พี่น้องเอ้ยพี่น้องชาวอีสานได้มาก้มกราบไหว้เหนือใต้ทั่วถึง เห็นว่าผู้กำพร้าเป็นที่เหมาะสม เพราะว่าองค์สัมมาได้สัญจรเที่ยวพักห่มฉันข้าวนั้น จังได้หันละมากำบ่ละพระตะวันออกอรหันต์ 500 เห็นพร้อมบ่อนเดียว กัสสปะจังได้มากล่าวเกี่ยวหาท่านพญาเมือง หาพระองค์เห็นดีดังเดียวกันนั้น มีแต่ขันอาสาสร้างทางปุนแปลงซอยพอตกลงเรียบร้อยเห็นพร้อมสู่ทาง เหตุนั้นล่ะเหตุที่มาสร้างไว้ในเขตโคตบูรณ์ มูลความจริงมันมีจังใดไผรู้ ฉันได้ดูในด้านอุลังคนิทานเขียนไว้ คือว่าเห็นว่าผู้กำพร้ามีเรื่องแต่หลัง เข้าเมื่อครั้งองค์พระสัตถาเสด็จมาประทับนับดูหลายครั้ง อีกอย่างหนึ่งก็ยังเห็นท่าไทยกระทั่งสวรรค์เปียงปายลงมาไหว้พระเจ้าองค์ลำสาลือ พระอินทร์ทูลกราบไหว้ทำเหตุการณ์เสร็จ ด้วยวาจาอันควรสู่อันยามนั้น พระองค์มาฉันเข้าไปหลายทีหลายเทื่อ เพราะเหตุนี้จังได้มาเรื่อยบ่เซา ตอนนี้องค์พระเจ้าไขบอกพระอินทรา เหตุที่มามันก็เป็นธรรมเนียมแต่ดนจำไว้ พระเจ้าองค์ใดเข้ากับพระนิพพานทุกท่านต้องเอาธาตุพระเจ้ามาไว้บ่อนเดียว ไว้ที่ผู้กำพร้าเป็นที่มาพัก ข้าพระองค์คือกันก็ต้องเอามาลงบ่อนเดียวกันนี่ เพราะว่าเป็นจุดเข้าไปศูนย์กลางวางธาตุศาสนาพระเจ้าเจริญรุ่งเรืองถึง นี่ละพ่อนี่ละเหตุเบื้องต้นก่อนหมู่พญากร ตอนพระองค์ทรงมีรูปงามเข้าพุ้น จังได้หมุนทางกำบรพาหลายเทื่อ คันไผว่าบ่เชื่อ ไปเปิดเบิ่งขอบประวัติย่อแต่งมา ในตอนนั้นเห็นว่าผู้กำพร้าเป็นที่เหมาะสม ในตอนนั้นพระองค์เห็นว่าแคว้นเมืองเอกโคตบูรณ์ มีพญาราชาเหลื่อมใสไปหน้าประชาชนคนสันก็ธรรมดาหลายหมื่น เขาก็ย่อยืนนิ้วถือไหว้ดังกัน ยังบ่แต่ตอนนั้นพระองค์ยังได้ไว้ห้อยพระบาทหลายจุด เพื่อนั้นละเพื่อให้ชาวมนุษย์และเทวดาดาวเข้าพระองค์ไปแล้วสิมีแนวใดเบิ่ง โอ้ยเด้นอผู้อยู่ลุ่มอยู่เทิงยังสิได้กราบไหว้เหนือใต้สู่ทาง บางหนึ่งนั่นคือพระบาทพ้นฉัน ต่อกันมาสั่งซุ่มจุ่มตีนลงไว้ ลงไปหนองหานใต้เมืองสกลคนสามีพระบาทเดินป่าหนองคันแท้เสือน้ำตามได้ไหลเลี้ยง ไผอยากเถียงก็ได้ตามไหลในประวัติ บุญสวงนางสันทัดกลัวเขาหลายเท่า เอาเบิ่งตี้ไผกล้าสิหันมาตำเผานี่ อีบุญสวงเว้าจำไว้อย่าเถียง อย่าเถียงไว้จำไว้อย่าเถียง สีหน้านวลม่วนม่วนไว้ก่อนเท่านั้นนะ โอละนอ แล้วใหม่ๆ เอ้ยแก้มอ้ายใหม่ๆ แก้มเอ้ยแก้มใหม่ๆ เอ้ยแก้มอ้ายใหม่ๆ สมัยนี้สมัยใหม่ สมัยจรวด สมัยดาวเทียม สมัยยานอพอลโลไปซมเบิ่งดวงจันทร์ เก็บเอาของสำคัญ เก็บเอาหินมาตรวจ สมัยโอ้อวด สมัยฟอโซ พวกผู้ชายเบิดโต พวกผู้หญิงนับมือเก่ง พวกผู้ชายเบ่งเบ่ง เห็นแต่มันขาเขิน เ สียแต่เงินค่าเข้าบาร์เข้าห้อง เสียค่าหม่องฮูหนัง บ่เห็นมันเหลือหยังพอเป อยากให้มันตายพรากแม่ผู้ชายบ้าน โอ้ยละนอ ละนวลเอ้ย ละแม่นว่าน้อนายตอนนี้มากล่าวเกี่ยว จอมโลกโลกาละสังขารนิรพานล่วงไปเมืองฟ้า จนนั้นล่ะก็จนว่าเทวดาดาวพระอินทร์พรหมยมโลกเกิดมีการโศกเศร้าไปนำเจ้าเนาะโพ เสาสุเมรุจนโยฟ้าลั่นดินเคลื่อน น้ำมหาสมุทรฟาดฟ้องตีฟงพระองค์หนีไปแล้ว อรหันต์กั้นโศกธรณีปันปีนดินฟ้าเงาฝนพ่น อยากหันทุกทั่วปัตตภีพ่น อยากหันทุกทั่วปัตตภีมีมาลาของหอมหวานลงตื่นพื้นบ่จักคืนไฟฟ้าไหลมาแจ้งส่องมอง หันละมองเห็นธาตุพระเจ้าเหลืองกุมทั่วดิน คันเจ้าเมืองหนองหานได้ยินข่าวว่าเจ้าเข้าสู่พระนิพพาน หนองหานหลวงมีพญาสุวรรณพิงค์ ขันไปนั่งละปองกองบ้าน บอกกับนางพญาตานจากันได้ยินข่าวเฝ้าเป็นซุ่มไฟฟ้ามาเข้านั่งฟัง เทื่อนี้ละพระองค์เฮาได้ตั้งเข้าสู่พระนิพพาน เฮาต้องจัดการทำก่อเจดีย์ไว้ พญาบัญชาให้ชาวเมืองนับหมื่นทั้งหญิงชาย คือขึ้นมาสร้างแข่งขันไฟ ชายนั้นสร้างก่อเจดีย์มีแต่ชายทั้งหมด ก็บ่ให้หญิงเกิดได้ ฝ่ายผู้หญิงก็ให้คือกันทุกฝ่าย บ่ให้ชายเข้าใกล้คนใดดังกันแล้ว นั่นละแล้วก็สัญญาไว้สองฝ่ายชายหญิง ฝ่ายใดทำสำเร็จก่อนกันหมายมั่น โอ้ยเวลานั้นมีดาวเพชรเกิด คันไผทำบ่แล้วดาวขึ้นก่อนกัน จั่งให้ฝ่ายนั้นเป็นฝ่ายยอมเสีย ฝ่ายใดทำสำเร็จมีชัยชนะดังสัญญาไว้ แต่ว่าในคราวนั้นซุมชายใหญ่ที่เห็นนารีก็สร้างไปเว้าต่อแย มีแต่ไปหลอกล่อเว้าต่อซุมหญิง ดาวเพชรมันเงยหงายส่องเห็นเป็นเขา คนเลยพากันเว้า เห็นดาวพุ่งพุ่งขึ้นมาสูงโจโก เห็นแล้วสู่คนเลยหนีบ่พ้นแพ้ฝ่ายซุมหญิง ความเป็นจริงผู้ชายหลงฝ่ายหญิงเขาหล่อ พอเห็นดาวเลยแพ้ตามคำบอกกล่าว บ่สัญญาไว้แล้วยอมแพ้บ่เถียง เลยนั่นละเลยหันมาใส่เบื้องจอมนออรหันต์ ได้ทันดาวสาลีที่ปันมาแล้ว แนวพญาจาต้านทำการสองฝ่ายผู้ชายสู้บ่ได้เลยยอมให้ผู้หญิง จริงแล้วละจริงแล้วละบ่อนแพ้สร้างก่อพระเจดีย์ จั่งได้มีนามขานว่านางเวงสาง เวงสางนางจั่งเวงคนเขาเอาการพร้อมหมู่ จั่งได้จูสาลีฤทธิ์พระธาตุพระเจ้าเดี๋ยวนี้ต่อมา บ่อนว่าชายสร้างนั้นชื่อธาตุภูเพก บ่อนผู้หญิงเขาทำก่อแปลงเต็มเป่งให้ชื่อนางเวงเจ้าจำเอาสามหมู่ ผู้ชายสู้บ่ได้ผู้หญิงนั้นเก่งหลาย ธาตุอยู่กำไฟเมืองทางทิศบัวลภา ตะวันตกเมืองสกลนี่บ่อนคนเที่ยวไหว้ หลายเส้นคนมาแล้วนางเวงสิงห์หมู่ผู้บ่ทันได้ฮู้ โอ้ยไปแม่อย่าเฉย อย่าเฉย โอ้ยไปแม่อย่าเฉย สีนั้นหวนหวนหวนไว้ก่อนเท่านั้นนา โอละนอ ปล่อยลอยเอ้ยแก้มอ้าย ปล่อยลอยแก้มเอ้ยแก้ม ปล่อยลอยเอ้ยแก้มอ้าย ปล่อยลอย วาสนานางละนางกะจั่งได้ลอย วาสนานางพลอยอยากเป็นน้อยอ้ายเด้พี่ชาย โอ้ยละนอ ละนวลเอ้ย ละแม่นว่าน้อนายหานี่เลยจากหั้นองค์ท่านกัสสปะ พร้อมด้วยอรหันต์ล่วงมามีน้อยอรหันต์ 500 คอยตามข้ามป่านำบุรังคธาตุเจ้ามาพร้อมบ่ลืม บ่ได้ตื่มได้ต้อยพ่อน้อยฝอยมี มาถึงคีรีดอยคอยเศร้าเนาหันอรหันต์มาเต้าโฮมกันนั่นป่าฝูงพญาสัตว์ขอเลยเต้าเต้ามา นั่นทักษิณบ่สาสุวรรณพิงคัน ทั้งพญาคำแดงและจุลนีพร้อม จอมหัวเจ้ากันนันทเสนเห็นข่าวก็จั่งเฝ้าล่วงดันมาพร้อมไปเมือง สาลงไปฮอดเบื้องเมืองอินทปัตถาหาพญามารวมรวมกันหมดแล้ว มาเป็นแถวเหนือ ใต้ ไหลห้อมสมสาไหลเขาผู้กำพร้าหนาแน่นแต่คน กัสสปะเป็นต้นบอกสั่งวาจาให้พญาทั้งหลายเราฟังทางนี้ โอ้ยเด้นอ วิธีทำการสร้างเจดีย์ธาตุใหญ่ ธาตุใหญ่ใส่อุรังของพระพุทธเจ้าให้ทำสร้างอย่างดี คือว่าสร้างไว้แล้วให้เป็นที่ถาวร ต่อไปหลายพันปีอย่าได้มีเพมัง หาพญาพาก็ลงมือสร้างดัดแปลงตกแต่งนันทเส้นคำแดงลงคนมือละข้างไปทางแล้วจังดี พญาเด้อจุลนีพรหมทัตได้สร้างทางมุมตะวันออก บอกอินทปัตถาให้สร้างทางใต้ต่อไป จนพญาคำแดงนั้นได้สร้างฝ่ายตะวันตก ยกให้นันทเสนฝ่ายเหนือเมียพร้อม จอมนั่นละจอมพญาทั้งห้าได้พากันตกแต่งแปลงขึ้นคนละข้างไปทางแล้วคนดิน รวมขึ้นหมดทั้งสิ้นสี่เหลี่ยมในวง คนลงไปหนึ่งวากัสสปะไล่รวมกันถ้วนให้เสมอกัน ล้วนเอาดินมาก็เหมือนกันทั้งสี่ขอบไปดินปั้นก็ความเพิ่นสวดไว้หันเป็นมิ่งมงคล คือว่าพุทธสัง มังคะลังโลเกใส่ลงในน้ำ ย่ำพญาเอาใส่ให้น้ำมนต์ตักใส่เพื่อให้โลกนี้ได้เป็นหมั่นแก่นสาร ก็ขึ้นเบิดทุกด้านเป็นสี่เหลี่ยมจัตุรัส คือรูปเต่าเล่าทำจำกันแนวนั้น ส่วนพญาสุวรรณพิงคานเป็นองค์ที่หาหาของมาก่อ เหมือนกันทั้งสี่ขอบไปดินปั้นก็ความ พ่อเอ้ยพ่อสี่พญาสร้างแล้วเป็นสิ่งถาวร ส่วนพญาสุวรรณพิงคานนี่เป็นคนที่หาพากันขึ้นก่อ สุพญาก็ขึ้นไปองค์หาก็ความ รวมทั้งสูงเทื่อแล้วตั้งแต่หัวที่ มีสองวากัสสปะไล่รวมกันเขา ผู้บ่เห็นหลักเขาคือฉันเกินหมู่อ้างว่าโตนั้นได้บ่สุยควรเสื่องเลย เกินบ่มีผู้ใดคันสิไล่ตามนิทาน พ่อเอ้ยพ่อวังสถานคนเขียนเรียนปันบักตุ่มจริง ซ้ำนี่ผู้ชายหำต้นอย่าบ่นตายเข้ามาใส่ไล่เขาถาดพระเจ้าสิตายซ้ำอีหลี อีหลีมันตายซ้ำอีหลี สีหน้านวลแค้นม่วนลงก่อนเท่านั้น โอละนอ องค์ตรงเอ้ยแก้มอ้าย องค์ตรงแก้มเอ้ยแก้ม องค์ตรงเอ้ยแก้มอ้าย องค์ตรง คันเจ้าอยากไปส่งบุญส่วงอย่ารอนาน บ้านกระจายสีฐาน ขึ้นจังหวัดยโสธร ไปเบิ่งบั้งไฟแสน คันอยากเป็นแฟนนาง ให้เจ้าง้างเงินใส่ไวๆ เด้อ โอ้ยละนอ ละนวลเอ้ย ละแม่นว่าน้อน้อยยังอยู่อีกบ่น้อย เว้าเรื่องปางปฐมธาตุพนมเจดีย์ว่าไปบ่ทันแล้ว แนวนั้นล่ะแนวพญาทั้งห้าได้พากันสร้างก็พอแต่เสร็จเรียบร้อย หาไม้เฮ็ดฟืน พากันเผาดินปั้นสาก่อนให้มันสุก เอาไม้จวงไม้จันทน์ไม้สำคัญกฤษณาเฮ็ดฟืนเผาไม้ คันมีทั้งไม้ชมพูนิโคต และไม้ลังพำพร้อมมาเขาเฮ็ดฟืน เผาให้สุกดีครบส่วนเบิดแล้ว แนวพญาทั้งห้าจั่งหาของมาใส่ทรัพย์สมบัติดีบ่ให้ย่อไว้ใส่ลง องค์แรกนั้นพญาใหญ่จุลนี องค์แรกนั้นพญาใหญ่จุลนีได้เอาเงินเอาคำใส่ลงทางใต้ คันมีเงินแน่น 5,000 ปลายบ่น้อย มีเงินแน่น 5,000 ปลายบ่น้อย คันน้ำหนัก หนักแน่นละ 400 มวลนั้นแม่นเงินห้อย หนึ่งนั้น 10 บาท ปัจจุบันแล้วก็มีทองคำใส่ลงน้ำพร้อม ทองคำมี 400 หาสิแม่นจุลนีตกแต่งเขาเรียกว่าทองแท่งสมัยนั้นว่าแน่นจำไว้แน่คุณ แน่นหนึ่งนั้น 300 ความหนัก ของเก่ากำนำพร้อมรวมกันได้เก้าหน่วย 17 กำใส่พร้อมเจ็ดของใส่นำ นี่เอาใส่ทั้งกำด้านเพิ่นจุลนี ส่วนพญาอินทปัตถานครได้เอาเงินเอาคำใส่ลงนำพร้อม ส่วนพญาอินทปัตถานครได้เอาเงิน 9,999 ไปซ้ำเพิ่นท่าน นี่ได้อ่านเบิ่งแล้วของท่านจุลนี มีทองคำ 33,000 ทองคำ 33,000 นี่คัน 30 อันรอเป็นเรือน้อย แล้วก็จุลงไว้ไปในท่านด้านก่อ อีกอย่างหนึ่งส่วนพญาคำแดง อันนี้นอพ่อเพิ่นก็ย่อเงินให้ไปหลายสิ้นสิ่งของ มีกระโถนคาลำลูกหนึ่งเป็นทองคำ 60,000 หนักของมัน ส่วนกระโถนใบนั้น บรรจุแหวนลงอันจนเต็มจูน ผุนเงิน 300,000 กว่าแน่น มงกุฎแก้วกะเหล่ามี ปิ่นทองคำอีกซ้ำคู่หนึ่งพระองค์ท่าน พานทองคำ 7,000 ใส่ลงใต้พื้น ด้านของตนสร้างขึ้นดัดแปลงตก แตกเอาหินมุกหินแลงทำเป็นหีบใส่ไว้ให้เป็นหมั้นแก่นสาร ส่วนพญาคันนันทเสนีก็บ่ได้ย้านค้านสิ่งของพระองค์ ลงเอาขันทองคำมีน้ำหนัก 7,000 ใส่แหวนเต็มอัน แล้วมีขันเงินพร้อมนำกัน หน่วยใหญ่เอาใส่ปักปิ่นเกล้าเต็มมันดังกัน นอกจากนั้นแนวอื่นก็มีหลายพระองค์เอามาทานใส่กันคราวนั้น ส่วนพญาสุวรรณพิงคานนี่เป็นคนที่ห้า ได้หาของมาใส่จนว่านับบ่ได้ไปหลายแท้กว่าเขา เป็นต้นเค้าคู่หนึ่งมงกุฎ ล้วนแต่เป็นทองคำอย่างดีมีเนื้อ เหนือไปหั้นมีกระโถนทองคำกับโอ้หน่วยใหญ่ไต ทองคำและไตเงิน โอ้เงินกับทั้งโอนักพร้อมจอมเจ้าใส่ใน มวลมีรองเอาไว้กลางหมู่ทั้งหลาย ภายในเป็นอุโมงค์โป่งกลางวางเครื่องพญาเมืองทั้งห้าได้พากันแล้วทั่วแปลว่าเสร็จเรียบร้อยเบิดแล้วสู่แนว ส่วนหมู่ลังคธาตุเจ้าก็จั่งเอาเข้าไว้ในที่อันควร อัศจรรย์เลยมีเหตุการณ์คราวนั้น คือว่าอุลังเจ้าได้เสด็จจากผ้ากำพลผืนห่อออกมาตั้งต่อก่อย่อข้างฝ่ามือ คนทั้งหลายรู้แจ้งเห็นเหตุอัศจรรย์ ก็พากันย่อมือทั่วไปพนมน้อม เจ้ากระทำเจ้ากัสสปะแปนฟ้าอุลังมาอยู่ข้างเห็นแล้วสู่คน จั่งได้บันดลให้จิตใจพวกไพร่ มีศรัทธาเลื่อมใสหลายขึ้นกว่าแต่เขาหลายเขากว่าหลัง เสร็จจากหั้นองค์ท่านกัสสปะได้บรรจุอุลังใส่กลางวังไว้ แล้วจั่งปิดประตูได้ดิบดีเมียนหีนี่ละเป็นข้างต้นไอ้คนสร้างก่อนเขา คนสร้างก่อนเขา สีนั้นหวนหวนหวนไว้ก่อนเท่านั้น โอละนอ แล้วแป้งเอ้ยแป้ง แป้งปนคนทา แป้งลิ้นหน้าบายันเขาซื้อกันมาทา ทาแล้วหอมเบิดคืน อยากยืนชมเบิ่งเด้ชาย ทั้งอยากไปขึ้นขี่ทั้งคออาย โอ้ยละนอ ละนวลเอ้ย เอาละยังมีหลายบ่อนเว้าอุลังคะ นิทานในตำนานยังนับบ่เน็ดน้องกองลุ่นบ่ทนเอามาเว้าบ่ส่วนดอกพอ พอแต่ก่อธาตุแล้วเพิ่งท่านคอยฟัง พวกพี่น้องที่มานั่งอยู่นี่อยากฟังต่อหรือใด ในตำนานยังมีต่อไป ในเรื่องเสียงคนฟังยังให้ลำไป ไขต่อก่อธาตุเสร็จเรียบร้อยสิเป็นแท้จังใด เอาละในตอนนั้นองค์ท่านกัสสปะ พอแต่เจดีย์เสร็จสั่งลาตามเรื่อง ลาพญาทั้งห้ากัสสปะพร้อมหมู่อรหันต์ 500 เหาะขึ้นสู่บน กลับไปอยู่เบื้องต้นเมืองราชคฤหะ ส่วนละพญาทั้งหลายสั่งลาตามเรื่อง ส่วนนี้พญาทั้งหลายต่าวคืนตามห้องตามทำนองลาแล้วหนีเมือคนบ่อนราษฎรไพร่ฟ้าลาพร้อมพร้อมกันต่อ จากนั้นมีเทพเจ้าทุกเหล่าจักรวาล ตลอดบนสวรรค์ พอพระอินทร์เป็นเขาได้พากันมาเฝ้าเจดีย์ธาตุห่ม เสียงละงมขึ้นเข้าเข้านั้นหวั่นไหว ท่านพระอินทร์บอกให้องค์ท่านเทวบุตร แกะสลักลวดลายใส่เจดีย์พร้อม ในคืนนั้นเทวบุตรหลายท่านพากันทำให้แล้วบ่รอช้าอยู่นานหลาย นั่นแล้วลายรอบเบิดทุกด้านต่างๆ ก็มีหลาย รูปพระอรหันต์และพญาทั้งห้าอนุสาทรงสร้างเจือปนในดอก มีทั้งรูปดอกไม้งามละห้อยกองใบ ส่วนว่าภายในพุ้นสลักรูปเทวบุตร และรูปเทวดา รูปพระองค์เสด็จมา รูปพระอินทร์ทรงไหว้ มีทำนายเอาไว้ทั้งในครบคู่ พระอินทร์มาอยู่เฝ้าสามมื้อจั่งหนี พระอินทร์ยังกล่าวซี้บอกหมู่เทวดา ให้รักษาเจดีย์ต่อไปทางหน้า รักษาของไว้ทั้งในคู่อย่างสมบัติการก่อสร้างทั้งพร้อมสิ่งของ ที่พญาทั้งห้าเอาใส่เจดีย์ มีเครื่องทองของขลังนับเป็นหลายตื้อ อย่าให้ไผมาหื้อถือไปได้ง่าย ไผทำลายพาม้างทั้งหมดคนซี้ อย่าให้หนีไปได้ พระอินทร์สั่งความคัก เทวดาทั้งหมดมี 4,600 องค์ ให้รักษาหนาแน่นในแดนภูกำพร้า เทวดาสอดส่องรักษาของบ่ให้เผลอพลั้งอย่างใด แล้วพระอินทร์ยังได้แต่งตั้งอารักษ์มเหสัก มีสามตนให้รักษามาเฝ้า กะยังมีสามเจ้าสามหลังตั้งอยู่ ไผบ่ฮู้ก็แล้วบุญสวง เราเห็นบริเวณธาตุนั้นหรือพระพระหูหลัง ยังแสดงปาฏิหาริย์เหมือนพระอินทร์มาไหว้ มาไหว้เสด็จไปเทิงฟ้า เหาะลงมาต่ำ เห็นส่ำรูปบักพร้าวลอยหลิ้วดังลม มาหยุดยั้งเพียงยอดเจดีย์ เทวดาอินทร์พรหมเหล่าโมทนาน้อม สาธุกันนำพร้อมนำกันเข้าคืน เข้าคืนเสียงแต่สังคึกขึ้นดังขึ้นสนั่นเนือง เบื้องฝ่ายธาตุพระเจ้าแสดงอยู่บ่พอควร ก็เสด็จลงมาเข้าประตูเองได้ บ่มีไผมาหื้อถือไปเปิดป่อง เสียงไชโยโห่ฮ้องดังขึ้นละหมื่นแสน แดนที่โลกอันกว้างเห็นเหตุอัศจรรย์ ไผบ่ทันยังเห็นเรื่องมันก็ยังโอว่า ปะโตคือฮ้ายหลายแท้ยา พอไผมาต่อบ่ได้ โอ๊ยปานนั้นอีหลี อีหลี โอ๊ยปานนั้นอีหลี สีนั้นหวนหวนม่วนไว้ก่อนเท่านั้นนา โอ้ยละนอ ฤดูกาลมาถึงแล้ว ขอเชิญชวนพวกน้องพี่ ไปกราบธาตุเจดีย์อยู่บ่อนภูกำพร้า โอ้ยหนาแน่น แม่นละสุปีบุญเฮามี เอ้ย เอ้ย น้อยนา แล้วมาจั่งได้กล่าวเรื่ององค์พระธาตุมหาคุณ บ่อนเป็นศูนย์คนรวม ร่วมกันเพียงพร้อม จอมเจดีย์ของเจ้าสัพพัญญูองค์พระบาท เป็นที่คนกราบไหว้เหนือใต้บ่าสู่ปี พวกพี่น้องชาวพุทธทั้งหลาย ถึงฤดูเดือนสามขึ้น พากันได้ตั้งต่อไปไหว้ธาตุของพระพุทธเจ้า หนาแน่นเจ้าสู่ยาม พอเดือนสามเริ่มต้นดอกไม้ไปถึงเพ็ง บ่ว่าหญิงหรือชาย สู่คนก็ไปไหว้ ทั้งฝั่งขวาหรือซ้าย ไทยลาวบ่ได้ว่า เฒ่าแก่เด็กหนุ่มน้อย สาวแสกะละโหมา ไหลเข้าภูกำพร้ายาวๆ แต่ฝูงคน จนเต็มเบิดบริเวณเขตคงวงนั้น พากันไปตามเรื่องประเพณีตั้งแต่เก่า มีพระสงฆ์องค์ข้าเจ้า เหลืองกุมทั่วพระลาน ปานว่าฟ้าสิปีนดินสิล่มจมลง เทศกาลยามใดกะดังเดียวนอกกันนั้น เริ่มแต่อรหันต์กัสสปะมาสร้างเจดีย์ธาตุใหญ่ได้ 2,500 ปลายแล้วว่าสัวปี ตั้งแต่คราวก่อนกี้คนกะซื่อถือศีล พ่อแม่เอ๋ย มีแต่กินกับทาน บ่มีทางเลี้ยว เป็นใจเดียวกันเกลี้ยงเบิดสุคนแต่คราวก่อน เทวดาผู้เฝ้าเป็นเจ้าว่ารักษา ฮู้ว่าคนพวกนั้นตั้งแต่กล่าวคราวหลัง บ่ได้มีโจรลักลอบขโมยของเพื่อน ต่อมาคราวเดียวนี้เต็มทีบ่คือเก่า คนบ่ถือฮีตเขาก็เลยเศร้าเก่าหมอง ปฏิบัติบ่ถูกต้องข้องก็เสื่อมไปนำ ธรรมบ่มีในใจหมู่คนสาแล้ว เห็นแนวใดเขาก็เอาไปแล้ว แนวใดบ่ได้ว่า บ่จักตีและฆ่าระดมปล้นว่าสิ่งของ ข้องเสื่อมแล้วองค์พระธาตุก็เอนเอียง เสียงกระเทือนทางใน แตกระแหงทางข้าง ปางเจดีย์กะเซลมทลายลงจังบ่อยู่ โอ้ยนอ หูลงกองฟาดพื้นสะเทือนเท่าทั่วนคร ลงนอนคือขอนไม้ในพระลานกองจานพัน สงสารเด้ สงสารธาตุของพระพุทธเจ้าเฮาล้มเจ้าสู่ดิน ขาดออกเป็นสิ้นๆ ม้วนมุนไปทั้งองค์ ลงนอนกองกับดินเมื่อยามแลงคอย เวลาพอ 19 นาฬิกาเศษๆ เป็นวันที่ 11 สิงหาคมมื้อนั้น พระองค์ล้มเจ้าโค่นลง พ.ศ. 2005 ปลายมาได้ 18 พ่อแม่เอ๋ย แพทย์รักษาก็บ่ได้ เบิดแล้วอายุไข คนทั้งเหนือและใต้ได้ยินข่าวพระอุลัง พังลงเบิดทั้งองค์ได้นั่งทรงวงไห้ น้ำตาไหลทั้งสองข้างไหลลงข้างย้อยยำยาง โอ้ยนอ ทั้งหนุ่มสาวและผู้เฒ่าหลุดกองก้นว่าก้นมัน พากันคิดโศกกั้นไห้ห้ำนำพระองค์ สงสารแฮงแฮงหลายบ่อนเคยประนมน้อม เคยถนอมจิตตั้งมาฟังลง เจ้าหนีจากภาคแล้วนอหานี่ ตูข้าสิพึ่งไผ จิตใจเพพังแล้ว เดือนสามเพ็งบ่คือเก่าสาน้อ ข้าพระพุทธเจ้าเคยได้ส้มห่มเย็น เดือนสามเพ็งเคยไปไหว้หายโรคาและพยาธิ บาดนี้มาคนลมเอาไว้โตข้า สิเพิ่งไผใส่งามงาม เอ้ยน้อยน้อย เสียงคนพากันฮ้องไห้โฮโฮแซว ทั้งพระสงฆ์องค์การง่วมเหงาฟ้านำเจ้า เป็นนำโลกาวุ่นหมุนเวียนเจ้าเปลี่ยนใหม่ ไทยก็ยังยึดมั่น แต่ลาวนั้นหากเปลี่ยนหนี ตั้งแต่กี้ลาวถือศาสนาพุทธ ถือพุทธังธัมมังสังฆังดังเดียวกันเกลี้ยง เดี๋ยวนี้เอียงหนีแล้ว เอาแก้วแดงเข้ามาสู่หมู่ลาวเลยลากลม เพมางศาสนา วัดวาไลลาถิ่มพัดสิมมาบ่เว้าต่อสาน้อ องค์พระธาตุของเฮาก็เลยจั่งบ่ได้ ได้เสลมมนทลายเอ้ยน้อยน้อย แล้วไทยเฮายังกราบไหว้ถือว่าอันศักดิ์สิทธิ์พ่อแม่เอ๋ย เป็นกองหินจิตกองหินอยู่ดินกะยังย่อง แนวของดีของขำของคูณ ตั้งแต่เก่าเฮากะยังกอบกู้ บูชาไว้จะบ่วาง บาดนี้พวกไทยเฮาได้มาพากันสร้างเจดีย์ธาตุใหญ่ใสขึ้นกว่าแต่กี้ รถมีขึ้นกว่าแต่เดิม เริ่มแล้วล่ะพี่น้องพ่อแม่ทั้งหลาย เริ่มเฮามีของดีสู่คนจะเพียงพร้อม มาถนอมจิตตั้ง มาฟังลงเจ้ามั่นแก่น อย่าเอ็นเอียงเด้อพี่น้อง ให้เพียงพร้อม แม่นละพร้อมกันเด้น้อย ให้เพียงพร้อม แม่นละพร้อมกันเด้อลุงเอ้ยน้อยน้อย โอละนอ แก้มเอ๋ยแก้มปังสัง แก้มน้องปังสัง เหลียวเบิ่งบาดเจ้าย่างพอปาดนางสาวไทย เบิ่งบ่อนใดกะไคอู้ลู่อาดลาด พอปันธาตุพนม ไผเด้น้อ สิได้จนได้หะบ่อนถ้ำพระคุณพรหม ทองเจริญอย่าขอดม สิเสียให้ทั้งร้อยสั่งกับใบแบ่ง โอ้ยน้อ ลาเอ้ย สวยแล้ว ละแม่นว่าเด้อนายคันโยหน้าบ้านสักกะบันไปสาก่อน กุมมารบ้านมวนบัดทีให้แอวหัว ยากแท้หนอ ยากนำพามหาขัว ภาคจีพีร้อน มาผะจนจำพันแอว เอาสองน้อยสองก็ว้อยว้อยด้านนี้ นำพามน้องนี่แดง ผู้อ้ายย่างหน้าอีนางน้องย่างหลัง ฟังเสียงกัดหาไห้นี่สาลีวันแล้ว สาลีผู้ใหญ่แล้ว อ้อยน้องในมอนอ พามแข่งหย่อไก่พอบิดดา สองก็พากันเดินดุงนำพามเฒ่าได้ยินเวไลเอาแมงมันจักจัน สองก็ให้จันจันบาพามเขียนต่อยตีฟาด คุณพี่น้องพี่ทั้งสอง หลังเป็นข้องห้อยตีสาแมงไต่ขิงไข่กะจังว่าไปไปถึงไม้โพไซต้นใหญ่ พามก็ผูกศอกไว้จำให้นางดิน พามมาดในมาหน้าขึ้นเมื่อเทิงแขนอู กดขี้ขู่นอนข้างงาไซ ปลากุมมารอยู่ดินมองเศร้า พามโนเฒ่านอนกลนทวนทวน กดวนวนข้าวหน่อยตื่นมามัน บ่สาดัดเล็งเร็วไว้ ใบเอาแขนจอมจุงคุณหาย คันไหลดงขับไหลดอยห้อยรวย ทั้งห้วยแม่น้ำตันหน้าห้วยหิน หินผาตั้งตุ้มตังติ้งตัง หินผาตั้งตุ้มตังติ้งตัง มีทั้งติ้งตังเตี้ยตุ้มตน ลดลงกับหันก็เก็บตุ้มตน ส่วนไผ่ใส่ห่อ ใส่ห่อผ้า ผ้าเจ้าค่อยเดินคำ พวกเงินเต๋อเตินเดินหนี พากันหาสาลีดุงไปปะไป สองเขียวไห้แก้มท่วงท่วงโศก ทั้งโคกแห่งเงินสองหน่อยในขา หิวแห้งลาพม่าหน้าละแก่หักเอาแสฟัดพร้อมทางให้ผู้เข็นบาป บ่เว้นเว้นจองนำมา บาปบ่เว้นเว้นจองนำมา พม่านาเป็นงัวตั้งแต่ปางเข้ากี่ จึงนำมาใส่สนองกันติดต่อจังมา พอบาดนี้บาปพร่ำเท่าจองจุง ก้มลอดมุ่งจิตเสดือเพื่อหัน จงจอยลัดวงไปหลายมือ ถือทองเท่าเที่ยวทางถูกเถก กะวกกะเวกเบากุมหายแต่เขายก ไม่เท่างำเงินและหลบสองก็พากันนบขาบคุณย่อนิ้ว ลิ้วลิ้วดันผาสั้นตันปอง ยินจักกะจันห้องบ่พร่ำเท่าแห่งวอนแดด แห่งห่อนเศร้าห่มลมเซย มีตัวไว้เว้าขันอ่านเสียงสูงเสียง เกียงแกมกีสาลิกากี้กัง บางกูข้องอ่อนอิงแอวไพสอง แกนไทยขานิ่งแม่บ่มีไว้ ใส่ใจกูบ่ข้องเขียนหน้า ยินกาเว้าข้องผู้กะแต่ขินแค่มาก คือแม่แกนไทยเฮาเอิ้นกูขา สาลีอายเหลียวขึ้นยืนเบิ่งเข็นแต่ต้นไม้เนิง ลิงเต้นไต้ตุน ลิงเต้นไต้ตุนกะตัวยินนั่งนำกลพามดึงจับจอง น้องผู้น้อยว่าดันดุงดันดัน ดุงดันดันดุงเดินหนีดัน ดุงดันดันดุงเดินหนี ได้ยินเสียงแมงอีดีกอมเสียงแมงหวง จงหลวงกวางพม่าโนเต้นไต้หอมเกสรดอกไม้บาพร่ำเท่าเล่าลำ มันก็คิดฮอดกำบ้านเก่าเมืองหลัง ยังขาดนิ่งเมียแพงผู้ข้องคอยยาว จงตวยฟ้าวถึงข้าวลัดข้าวมันกะลัดเด้งก้าวข้าวไก่ยังไก่สีลังจังจังอายไว้นวลแน่นวลนอน โอ้ย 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 ฟ้าเอ้ย ฟ้าฮ้องไกล นางมาที่เด่นไพรหาพาลามาสู่ องค์พระเวทอยู่แก้วกู ท่านสองสีอ่อนน้อย มาที่มอย แม่นเท้าล้อม มาที่มอย แม่นเท้าล้อม โอ้ย โอ้ย นา แล้วมาจับพรรณนาเรื่องมาที่นาฏนางสลบ ซ่องตัวลงกับดินสิ้นสติตายมอย วอยวอยลมเป็นลมอยู่กลางเดิน พระเวทเอิ้นเฮียกฮ้อง ผิวน้ำเป่าลม จมเอาน้องมาที่นางขึ้นพาดเขา ก้มลงเป่าบีบคันทางให้หำให้ น้องนัดให้แก้วแก่นใสใจ สั่งมาบันไลรถสีบสิหวังกลางดาว คิดถึงข้าวผ้าน้อง ทรกรรมลำบาก มาตายจากพี่สำข้าวแค้นแม่นครับจน เมียมิ่งต้นมาตายจากข้าวครับ ไผสิมาจมจับแม่มาที่สงล่าง ไผสิมาแปลงสร้างศพสวมกวมคาบ บาปยังน้อพี่ได้ทำสร้างตั้งแต่หลัง จังได้เป็นพ่อหมายอยู่กลางป่าวงกฏ อดนางคืนมาหาพี่เด้อมาที่เด้อ เด้อนางหล่าคืนมาเจ้าสาก่อน คืนมาเลี้ยงอ่อนน้อย สอนหน้าให้ใหญ่มา เด้สอนหน้าให้ใหญ่มา เอ้ย นา แล้วสังสิปาพี่ไว้อยู่กลางดงพงป่าน้อมาที่เอ่ย สังสิปาพี่ไว้ไพกว้างอยู่ผู้เดียว ไผสิเที่ยวหาเสื้อผาลาเจ้ามาสู่ข่อยน้อ กลางวงกฏแก้วกูบ่มีหยังสิเสพเจ้าผานางแล้วแม่คุณ คืนเมื่อตายอยู่คุณบ้านเก่าเมืองหลัง ยังสิมีแนวงั้นเสพระบำลำเต้น นี่หากเป็นดงดาวหิมพานต์พญามาศ สาดและหมอนกะสิแม่นฟดใหม่ ทางใต้แม่นขี้ดิน พินซอไข่แนวใดเอ้ยก็แปนเป่า นอ แนวสิมาเสพเจ้าผานางลาสวนบ่มี ดนตรีนั้นสิเอาเสียงสัตว์ป่ามาเสพงันมอมห้องต่างให้หูซ้อ โอ้หนอลามาที่เอ้ยเมียมิง เฮานี่จนทุกสิ่งจังได้มาอยู่ดาว ชาวบ้านเพิ่นสั่ง จิตพี่ตั้งหวังต่อโพธิญาณ พี่จังท่านบุตตาแลกญาณดวงล้ำ น้องมาตายเสียซ้ำข้าวจนปังยาก สังสิพากพี่ไว้ให้เป็นหมายอยู่ทน ไผสิคนป่วยเมียนมาที่นางสวยพี่ ควรบ่มีสิปั๊มฟันใหม่เฮ็ดสะก่อน ไผสิอุ่นน้ำฮ้อนมาล้างสวยสมศรี มีแต่เหียมคนเดียวฮ้อนหรือสิทำได้ ไผสิมาเผาเมียนแปลงขุมฝังกระดูก ลูกและเต้าคงเชื่อก็บ่มี มาที่เอ้ยนางหล้าขึ้นมาเจ้าสาก่อน คิงก็ยังฮ้อนฮ้อน คือเจ้าสิบ่ตายเสียดายเด้อ เอ้ยน้อ พี่มาเสียดายเด้อ พี่มาเสียดายเจ้ามาที่นางสิตายจาก หากเป็นนางนาดน้องเมื่อตายห้องเก่าเดิม พี่ยังสิได้เริ่มงันเสกให้สมยศ ให้ปรากฏในแดนโลกคนเขาย้อง ศพของน้องสิเอาทองคงแพง แปลงประดับด้วยแก้วแววเหลื่อมส่องใส อันนี้ยังนาฏไทยมาตายป่าหิมพานต์ การที่ทำศพนางยากกะใจจริงแท้ แพ้บ่มีปกหน้า ป่าเปื่อยเอ้ย เข็ดเปิ้นเวิน นอ พระเวทเอิ้นเรียกฮ้องมาที่ให้เต้าคืน ทั้งสะอึดสะอื้นแดนอังช่วงไข ตกพระทัยโศกกันโศกกระสันแสนสั่น ขันที่น้ำสิย่ออมลมเป่ามาที่นางน้องโหเลยสะดุ้งตื่นมา มองเห็นพระยอดฟ้าอุ้มอ่อนบนตัก มาที่นางนงรักก็เลื่อนองค์ลงน้อม ยอมผิดแล้วหัวแพงอย่าแหน่งนาย พระเวทหายโศกแล้วลดหัวยุ่ม ต่อมาทีลดหัวยุ่ม ต่อมาที โอ้โห นา โอ โอละนอ อ้าวละแก้มเอ้ย แก้มเปิ้นเวิน แก้มเจ้าเปิ้นเวิน ทักขยาหนองเดิน หนองอีเลิงไซวาน บ้านทาสีสองคอน ดอนน้อยเมืองไทย นครสวรรค์ไทยไกล พี่ก็ได้ไปเห็น มีแต่สาวสวยๆ พี่ก็บ่ต้องตา บัดมาเห็นอำคา พี่สงวนหัวใจบ่น้ำไหลสองคอน พี่ก็ส่วนสิงอนว่านำน้อง โอ้ น้อ ละเป็นว่าเด้อนางจังว่าเหลียวดูหน้าของนางมาต่างเลยนางเป็นแม่ห้างผัวถิ่มบ่นาง ห้างกะสร้างห้างผัวปาหนีปากะสร้างมันตีปาแล้วเอาใหม่ เอาไผกะได้แนวนั้นสำคัญ ห้างแกบสั้นตามสร้างหัวมัน หมานเด้อพ่อนี่มีแต่ฝันหาเมีย แต่แนวนำห้างมันบ่พังคือสร้างตักกินคือเก่า กะยังได้ลูกเต้าหลานหล่อนสูตรแนว ผัวห้างแล้วหาใหม่มาแทน ตั้งแต่แหวนนางเสียเหียมือยังซื้อแหวนในมือเสียถิ่มเงินมีซื้อใหม่ ใจผมเด้อมันลดมักกะแต่ห้างเล่นตั้งยันเขา หนุ่มและเฒ่าว่าแต่มักหัวใจ หนุ่มและเฒ่าคันว่าแต่มักหัวใจ ผมบ่ตีเตือนไผห้างก็ตามพ่อได้ เอาไปเรื่อยเล่นกินตั้งยันจะเพี้ยนเล่นแม่ห้างคือสิง่างใส่ไว้ ของไทยใส่ไฟ เฮานอนหลับเขาปลุก ปลุกกินมันยำ กำมันห่างเห็นมากะบ่ต่าง ไผได้เมียแม่ฮ้างซ้อมพ่อสู่คน ทนทานสู้ดุดันพันพา เว้าให้ผมเถิดหน้าแนวฮ้างบ่สร้างปี ฮ้างลูกสี่แห่งมักใจผม ลูกจากนมตั๋วว่าผีหลอก สามคนบอกไปท่งหาควาย ลูกนอนหลับแล้วกล้วยให้นอนลงใส่อู่ พอดีกันอยู่กับบาดเฮามึน กลางคืนหามีกลางเว้นได้สี่ตั๋ว ลูกหนีจังโกยคร้านขึ้นเป็นขวัญ เว้าพอม่วนเอาเถาะพออา คันผัวปานี่เขาเอิ้นแม่ฮ้าง หมอมันมันห่างหาเมียแม่ฮ้างเฒ่าสิบ ผู้สาวจ้อยๆ มากี่เอาบ่เอา สีหน้านวลส่วนอายไว้แน่เท่านั้นแหละ โอ้ โอ้ย โอ้ โอ้ย เว้าเอ้ย เว้าสู่ปลาล่าสู่ปอย หมานหมอลำนี่นา มาเสียดายเด้หนอ แต่ความเว้าเฮาน้อยน้อย เฮาที่คิว ใส่แต่กันแสนลำพัน เอ้ย โอ้ย นา ฮานี่บ่อยากพลัดพรากเว้นดอกเหินห่างนางสาว ทางมันไกลเหลือตา ย่างเมือย่านหิวลา บ่อยากไกลนางหล้า ข้าเมหากอยู่ห่าง บ้านอยู่คนละบ้าน มาพ้อแม่นพบกัน คันแม่นไปปัดนี้ ใจประสงค์ซ้อน จอม้อยเขียนส่งพี่ชายเด้อ ใจประสงค์อยากซ้อน สมันลาบ่ว่าหยัง ต่อจากนี้สิได้ห่างนางขวัญ จวนเวลาสวนแสงสว่างมาแม่นจวนแจ้ง ไก่บักแดงขันท่า ลาคอนเดินส่ง สิได้ลงจากห้างเมือบ้านเบาพี่ชาย ลาทั้งสาวขายของพร้อม ขายขนมทั้งยาสูบ ตูบและผามควงห่าน ทานสร้างแม่นส่งบุญ ผู้เพิ่นลงทุนสร้างกองบุญทานทอด สาธุเด้อ ขอให้ยอดหน่วยแก้วนี่ผ่านพ้นแห่งสูง ฝูงที่มายืนล้อมฟังลำน้อยหนุ่ม ซุมสาวจีและห้างไม้สบายบ้างแม่นอย่างเดิม ผมมางานบุญให้เบิดคืนเกือบฮอดฮุ่ง พวกพ่อลุงและแม่ป้าตาแห้งบ่ได้นอน ลาทั้งสอนร่อนกล้วยมาแขนทานทอด ลาไปฮอดข้าวน้ำ ลาแล้วสิตาวลง ต่อจากนี้บ่มีหิ่งสิมาแขน แค้นก็ไปพ้อแค้น ลำก็ไปพ้อลำ ห่างกันดอกคนกำ หมานหมอลำก็สิลำงานหน้า หาเงินไว้ถ้าแต่ง แพงไว้ให้มันแต่งน้อ